ตี้ได้มีโอกาสมาปบปะอู้จ๋ากับปี้น้องต้านผู้ฟังเสมือนญาติ ปี้น้องต้านผู้ฟังทุกท่านทุกคนเป๋นเสมือนญาติ เหมือนป้อเหมือนแม่ เหมือนปี้เหมือนน้อง เหมือนลูกเหมือนหลาน เนื่องจากว่าป้อหลวงนั้นใหญ่น้อยมากับวัด ปี้น้องต้านผู้ฟัง อยู่วัดตั้งแต่น้อยมาจ๋นเถิงใหญ่ กิ๋นข้าวก้นบาตร กิ๋นข้าวกับป้อแม่ศรัทธา ฮ้องว่าถ้ามีป้อแม่ศรัทธานี่มันใหญ่อะ แล้วก็ไปอยู่หลายตี้หลายตาง อยู่ตี้ไหนก็กิ๋นข้าวกับป้อแม่ศรัทธานะ เอาจ๋นใหญ่ จ๋นอยู่ได้มาเถิงตึงวันเนี่ย เพราะกิ๋นข้าวก้นบาตร บางทีเจ็บเป๋นอะหยังเนี่ย ปี้น้องต้านผู้ฟัง บางทีก็หนักเหมือนกั๋นนะ แต่ว่าก็อยู่รอด เนื่องจากว่าเฮาเป๋นศิษย์วัด กิ๋นข้าวก้นบาตร กิ๋นข้าวก้นบาตร ข้าวก้นบาตรนี่จัดสำคัญเน่อ ปี้น้องต้านผู้ฟัง โดยเฉพาะข้าวบาตรพระเจ้านี่ เฮาเอามาตากแห้ง หรือบ่ตากแห้ง เอาใส่ตู้เย็นไว้ แล้วเอามาเวฟ หรือว่าเอามาอุ่น แล้วก็เอามาจี่ เอามาจี่แป๋งถ่านแดงๆ เน่อ ปี้น้องต้านผู้ฟัง ล้างข่าตี้ปิ้งมันเนี่ยหื้อสะอาด แล้วก็ทำข้าวเนี่ย อุ่นหื้อมันสวยงามก่อน ทำมันสวยงาม เหมาะๆ แล้วก็เอาปิ้งกับไฟ บางผู้บางต้านก็ชอบ ถ้ามันแดงเหลืองเนี่ย ชอบ เอามากิ๋นมาอร่อย ต้องกิ๋นอุ่นๆ ฮ้อนๆ ถ้ามันเย็นกิ๋นบ่ได้ เพราะมันแข็ง แต่ป้อหลวงนี่จะรอมันไหม้ก่อน เอาจ๋นมันแห้ม มันไหม้ดำพ่องนี่นะ แดงพ่องดำพ่อง ส่วนใหญ่มันจะดำ เฮาเอามากิ๋น ปี้น้องต้านผู้ฟัง อันนี้บ่ใจ้ยาผีบอกนะ เป๋นความเจื้อ มันทำหื้อหายฮ้อนในเนาะ หายฮ้อนใน เวลาไหนยามใดเนี่ย ปี้น้องต้านผู้ฟัง ตี้เฮาฮู้สึกว่าเฮากิ๋นน้ำบ่อิ่ม อุณหภูมิในตั๋วบ่ใค่ปกติเนาะ ฮ้อนๆ หนาวๆ นะ จี่ข้าวกิ๋น แก้ฮ้อนในนะ แก้ฮ้อนใน กิ๋นน้ำก่อนลำ อันนี้จากประสบการณ์ สิ่งตี้เฮาชอบ เวลาไปต่างจังหวัด โดยเฉพาะไปเจียงฮาย ไปแม่สายนี่ ไปเซาะตี้เขาจี่ข้าวขาย มีคนคนนึ่ง ปี้น้องต้านผู้ฟัง ลูกละปูนเนี่ย ไปอยู่แม่สายปู้น ไปทำอาชีพจี่ข้าวขาย โอ้ คนเรียงแถวกั๋นซื้อ เฮาก็ไปซื้อกับเปิ้นอะ บอกเอาไหม้ๆ หน่อยเนาะ มันแก้ฮ้อนใน มันเป๋นยา อันนี้ก็เป๋นเกร็ดความฮู้ เล็กๆ น้อยๆ เอามาอู้ฟังนะ ข้าวเนี่ยมันเป๋นยาปากนึ่ง ถ้ากิ๋นข้าวบ่ลำ นึกเถิงข้าวแล้วก็บ่อยากนี่นะ อันนั้นหื้อระวัง ปี้น้องต้านผู้ฟัง พยายามกิ๋นข้าว เพราะข้าวนั้นเป๋นยาอายุวรรณะ วันนี้ก็มาปะปี้น้องต้านผู้ฟัง ก็จะนำเอาสาระรายอันปันเรื่อง โดยเฉพาะเรื่องแรกก็จะนำเอากิจตี้เป๋นกิจของป้อหลวงตี้ต้องทำ มันเป๋นภารกิจตี้ต้องทำ ในห้วงเดือนกันยาเนี่ย ปี้น้องต้านผู้ฟัง ต๋ามตี้ได้อู้ไป ห้วงสิงหา ตลอดสิงหา เป๋นเดือนแม่ เปิ้นก็มีพิธีเฉลิมพระเกียรติ สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา 90 พรรษา ตลอดเดือนสิงหา ปี้น้องต้านผู้ฟัง เมื่อวันตี้ 25 26 27 28 29 นี่ ป้อหลวงก็มีกรุงเทพฯ ก็ไปร่วมกิจกรรมในโอกาสมหามงคลเฉลิมพระชนมพรรษานะ ถวายราชสดุดีสมเด็จพระบรมราชชนนีพันปีหลวง แล้วก็หลังจากนั้นกลับมาวันตี้ 30 ก็ประชุม โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากสำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ และพัฒนาการชุมชนทุกอำเภอในจังหวัดเจียงใหม่ พร้อมหัวหน้าข่าย หัวหน้าเครือข่ายกองทุนแม่ของแผ่นดิน ประธานเครือข่าย ปี้น้องต้านผู้ฟังทุกอำเภอ และก็คณะผู้บริหารเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ก็มาประชุมกั๋น ตี้หอประชุมของหมู่ 4 บ้านล่องอ้อ หน้าวัดล่องอ้อ ติดกับวัดล่องอ้อพอดี จ๋ำนวน 70 กว่าท่าน ตึงจังหวัดเนี่ย ทุกอำเภอ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากพระอาจ๋ารย์ชัย กันตะวิโร เจ้าอาวาสวัดล่องอ้อ ได้หื้อก๋านอนุเคราะห์อุปถัมภ์ บ่ว่าจะเป๋นสถานตี้ อาหารก๋างวัน หื้อตี้จอดรถบริเวณของวัดล่องอ้อ ในก๋านประชุมในวันนั้นก็มีข้อกำหนดมติในตี้ประชุม ว่าเฮาจะร่วมกั๋นจัดงานกิจกรรมพิธีมอบเงินพระราชทานขวัญถุงกองทุนแม่ของแผ่นดินประจ๋ำปี๋ 2565 กิจกรรมกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ประจ๋ำปี๋ 2565 จังหวัดเจียงใหม่โดยสำนักงานพัฒนาชุมชนได้กำหนดพิธีมอบพระราชทานขวัญถุงกองทุนแม่ของแผ่นดิน จ๋ำนวน 61 กองทุน ต่อหน้าพระฉายาลักษณ์สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชชนนีพันปีหลวง โดยกำหนดจัดขึ้นในวันศุกร์ตี้ 16 กันยายน 2565 ก็คือวันพรุ่งนี้ เริ่มตั้งแต่เวลา 9 โมง จ๋นเถิงบ่าย 3 โมง ตี้หอประชุมเฉลิมพระเกียรติ 80 พรรษา ซึ่งเป๋นหอประชุมขององค์การบริหารส่วนจังหวัดเจียงใหม่ หลังศาลากลาง ปี้น้องต้านผู้ฟัง ในวันพรุ่งนี้ก็จะมีกิจกรรมอยู่หลายอย่าง อยู่หลายอย่าง ปี้น้องต้านผู้ฟังก็ขอแจ้งประชาสัมพันธ์กิจกรรมนี้ ซึ่งมันเป๋นเกี่ยวกับหน้าตี้ของป้อหลวง ซึ่งเฮาเป๋นประธานเครือข่ายจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ แล้วก็เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ อันดับแรกก็จะมีก๋านมอบรางวัลหื้อแก่หมู่บ้านกองทุนแม่ของแผ่นดินดีเด่น ตี้เปิดเป๋นศูนย์เรียนรู้หมู่บ้านกองทุนแม่ของแผ่นดิน ซึ่งได้แข่งกั๋นในปี๋ 2565 ผ่านมา รางวัลชนะเลิศ ได้แก่บ้านม่วงคำ หมู่ตี้ 3 ตำบลป่องแยง อำเภอแม่ริม จังหวัดเจียงใหม่ รองรางวัลชนะเลิศอันดับนึ่ง ได้แก่บ้านท่าหมากเกี๋ยง หมู่ตี้ 4 ตำบลสันทราย อำเภอพร้าว จังหวัดเจียงใหม่ รองชนะเลิศอันดับตี้สอง บ้านแพะแม่แฝกใหม่ หมู่ตี้ 10 ตำบลแม่แฝกใหม่ อำเภอสันทราย จังหวัดเจียงใหม่ รางวัลชมเชย ได้แก่บ้านปางมะเฟือง บ้านปางเฟือง หมู่ตี้ 2 ตำบลปิงโก้ง อำเภอเชียงดาว จังหวัดเจียงใหม่ รางวัลชมเชยได้แก่บ้านถ้ำตับเตา หมู่ตี้ 13 ตำบลศรีดงเย็น อำเภอไชยปราการ จังหวัดเจียงใหม่ ในโอกาสนี้ก็จะได้มอบประกาศเกียรติคุณ พร้อมกับเงินรางวัลแถมจ๋ำนวนนึ่ง หื้อทุกหมู่บ้านตี้ได้อ่านนามมาแล้ว และก็จะได้มอบพระบรมฉายาลักษณ์ของสมเด็จพระบรมราชชนนีพระพันปีหลวงนี้ หื้อหมู่บ้านนี้ และก็หมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดินตี้จะได้รับมอบเงินพระราชทานในวันพรุ่งนี้ โดยเริ่มตั้งแต่เวลา 10 โมงเกิ่ง เรื่องมอบของรางวัล หลังจากมอบรางวัลเสร็จเรียบร้อย พี่น้องต้านผู้ฟัง ก็จะมีก๋านตอดถวายองค์ผ้าป่านะ เพื่อสมทบกองทุนแม่ของแผ่นดิน ปี๋ 2565 ต๋ามโครงก๋าน 90 พรรษา 999 สมทบทุนศรัทธาทุนปัญญา ก็จะมีก๋านตอดถวายในวันพูก โดยคณะผู้บริหารเครือข่ายกองทุนแม่ของแผ่นดิน ได้กราบอาราธนานิมนต์พระชาญชัย กันตะวิโร เจ้าอาวาสวัดล้องอ้อ ไปเป๋นองค์รับมอบถวายผ้าป่าสมทบกองทุนแม่ของแผ่นดินประจ๋ำปี๋ 2565 นะ นี่ก็มาแจ้งหื้อปี้น้องต้านผู้ฟังตี้สนใจ๋จะร่วมอนุโมทนาบุญได้ฮับทราบ และทำกิจกรรมนึ่ง ปี้น้องต้านผู้ฟัง เป๋นกิจกรรมบริจาคโลหิต ต๋ามโครงก๋าน 90 พรรษา 90 ล้านซีซี เพื่อน้อมเกล้าถวายเป๋นราชสดุดีแด่สมเด็จพระบรมราชชนนีพันปีหลวง ในวันพูกเนี้ย ตี้หอประชุมเฉลิมพระเกียรติ 80 พรรษา หลังศาลากลาง ปี้น้องต้านผู้ฟัง ถ้าใผตี้ติดต๋ามรายก๋านของป้อหลวง แล้วก็มีความประสงค์จะร่วมบริจาคโลหิต ต้านก็สามารถไปได้เน่อ ตั้งแต่เวลา 9 โมงเป๋นต้นไป ป้อหลวงก็มีหั้นละ เซาะหาหื้อปะ ก็จะมีรางวัลสินน้ำใจ๋หื้อ ปี้น้องต้านผู้ฟัง มีรางวัลสินน้ำใจ๋หื้อ สำหรับต้านตี้ไปบริจาคโลหิต ก็จะมีของชำร่วย แล้วก็อาหารว่าง อาหารเบรก มอบหื้อ ดูเหมือนเปิ้นมีเสื้อแจกหื้อตวยนะ อันนี้ก็มาแจ้งประชาสัมพันธ์หื้อปี้น้องต้านผู้ฟังได้ฮับทราบ ก็เป๋นภารกิจปี้น้องต้านผู้ฟังตี้ป้อหลวงทำอยู่ ก็บ่ได้หยัง เป๋นจิตอาสาตี้ทำด้วยใจ๋ เป๋นตั๋วแทนของปี้น้องหมู่บ้านกองทุนแม่ของแผ่นดิน หมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน เป๋นหมู่บ้านชุมชนตี้พร้อมในก๋านทำความดีร่วมกั๋น หมู่บ้านกองทุนแม่ของแผ่นดินนั้นจะเป๋นหมู่บ้านตี้มีความฮักความสามัคคี สร้างความสมานฉันท์ ยึดหลักความปรองดอง อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกลือบ้านใต้ บ่แบ่งพรรค บ่แบ่งพวก บ่ใจ้ว่าเป๋นคนนั้นคนนั้น เป๋นคนนั้นคนนี้ ปฏิบัติต๋นหื้อเป๋นคนตี้มีความเสมอต้นเสมอปลายเนาะ เป๋นแบบหื้อกับสังคมชุมชน ถ้าเป๋นป้อบ้านก็เป๋นแบบหื้อกับแม่บ้าน และก็คนในครอบครัว ถ้าเป๋นแม่บ้านก็เป๋นแบบหื้อกับป้อบ้าน และก็คนในครอบครัว และขยายผลไปเถิงปี้เถิงน้อง เถิงลูกเต้าเหล่าหลาน ทุกคนปี้น้องต้านผู้ฟังมีความปรารถนาหื้อตั๋วเองอยู่เย็นเป๋นสุข อยู่ดีกิ๋นดี กิ๋นได้นอนหลับนะ เพราะฉะนั้นเฮาต้องยึดมั่นในความสมัครสมานสามัคคี ย้อนรำลึกเถิงฮีตฮอยสมัยปู่ย่าต๋ายายเปิ้นอยู่กั๋นน่ะ ปี้น้องต้านผู้ฟัง สิ่งตี้สำคัญตี้สุดเนี่ย อันไหนตี้บ่ใจ้เรื่องของเฮาเนี่ย จะไปยุ่ง จะไปส่วนหามัน จะไปควักไปจี้หามัน เหมือนกับกำบ่าเก่าตี้ว่าจะไปปึ๊ดขอนหาจั๊กเข็บ กำเก่ากำหลังจะไปค้นเอามาอู้มาว่าหื้อกั๋น มันจะทะเลาะเบาะแว้ง เป๋นเหตุหื้อเกิดความแตกแยก ในบ้านในเมืองเฮาเนี่ย ปี้น้องต้านผู้ฟังลองย้อนนึกไปเถิงในอดีต เมื่อในอดีต ตี้เฮายังมีแผ่นดินไทยอยู่ได้เถิงวันเถิงวันนี้ เพราะว่าบ้านเฮาเมืองเฮามีความสมัครสมานสามัคคี บ่มีความแตกแยก ตราบใดตี้เฮามีความสมัครสมานสามัคคี ปี้น้องต้านผู้ฟัง ภัยอุบาทว์อะหยังตังหลายเนี่ย เข้าหาตึงบ่ได้นะ มันเข้าหาตึงบ่ได้ มันมาตี๋เฮาก็ตึงบ่แตก เฮาก็ลองสังเกต เอามิ้น เอาเผิ้ง ปี้น้องต้านผู้ฟัง เอาปวก ตั๋วต้มหยัง มันสามารถสร้างจอมปลวกสูงเต้าตั๋วเฮาเนี่ย แล้วก็ลามไปทั่ว มันยังทำได้ ผึ้งเนี่ย ปี้น้องต้านผู้ฟัง ตั๋วมันน้อยเดียว มันแป๋งฮางใหญ่แต๊ใหญ่ว่า ต่อแตนมิ้น มด สะปะ ล้วนแต่อาศัยความสมัครสมานสามัคคี มันเถิงอยู่ได้ เพราะฉะนั้นสังคมชุมชนหมู่บ้านจะอยู่เย็นเป๋นสุข คนในสังคมชุมชนนั้นจะต้องมีความสมัครสมานสามัคคี น้อมนำเอาศีลเอาธรรมเข้ามาสู่จิตสู่ใจ๋ ตลอดระยะก๋านพรรษาเนี่ย ปี้น้องต้านผู้ฟัง เฮาฮู้ว่าก๋านพรรษา พรรษาเนี่ย ทุกวันพระวันศีล ถ้ามีโอกาสไปวัดก็ไปฟังเตสน์ฟังธรรม ถ้ามีโอกาสไปก็ฟังตางวิทยุ ฟังตางโทรทัศน์ มันตึงมี ตึงมี โดยเฉพาะสถานีวิทยุเนี่ย มีอยู่หลายสถานี ปี้น้องต้านผู้ฟัง เปิ้นจะเอาธรรมะมาออกอากาศตึงวัน สิ่งไหนตี้มีสาระก็ฟัง แล้วก็เก็บไปกึ๊ด สิ่งใดตี้มันมีสาระก็เอาไว้ในวิทยุหั้น บ่ต้องออกไปนะ บ่ต้องออกไป แล้วเฮาจงปฏิบัติตนหื้อเป๋นแบบอย่างกับลูกกับเต้า กับคนในครอบครัวของเฮา เป๋นต้นว่าบ่ใจ้เรื่องของเฮาก็อย่าไปยุ่ง ทำไปต๋ามหน้าตี้ของเฮา อันใดบ่ใจ้หน้าตี้ของเฮาก็จะไปเยียะ เรื่องบ่ดีจะไปเอาเข้ามาในบ้าน เรื่องในบ้านก็บ่ดีเอาออกไปตางนอก มีปัญหาอันใดก็ก้อยกึ๊ด ปี้น้องต้านผู้ฟัง พิจารณาเถิงต้นเหตุ ทุกอย่างมันจะมีเหตุมีผล ถ้าเฮามีปัญหาอันใดนะ เฮาบ่กึ๊ด บ่ใจ๊สติปัญญา ปี้น้องต้านผู้ฟัง เฮาจะขบปัญหานั้นบ่แตก จงอย่าลืมว่าเฮาเป๋นจาวพุทธ บรรพบุรุษปู่ย่าต๋ายายเฮานี่ เปิ้นมีความเจื้อเรื่องกรรม กรรมตี้มันเกิดจากก๋านกระทำ ปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษเนี่ยมันมี มันมีนะ เพียงแต่ว่ามันบ่เถิงเวลาตี้มันมาตัน ถ้ามันเถิงเวลาจะมาตันแล้ว โอ้ แก้ไขบ่ได้ละ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเมื่อเฮาฮู้ว่าบาปบุญคุณและโต้ษมันมี ก็พึงสังวร พิจารณาอยู่เป๋นนิจ ว่าอันไหนดี อันไหนบ่ดี เฮาเนี่ยจะเป๋นต้นแบบหื้อกับลูกกับหลาน เพื่อลูกหลานจะได้นำปฏิบัติในอนาคตในวันข้างหน้า ซึ่งคนเฮาทุกคนมีอายุบ่เถิง 100 ปี้น้องต้านผู้ฟัง คุณงามความดีเต้าอั้นนะ ตี้ลูกหลานจะจดจ๋ำและนำปฏิบัติสืบต๋ามกั๋นไปนะ อันนี้เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟัง เอ้า จะเปิดจ๊อยหื้อฟังสักบท อ่ะ มาฟังกำค่าว ปี้น้องต้านผู้ฟัง บุญญาปาละ พระปอปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญต๋ามโน้นเหลือเหนือหัวตางเก๊า เป๋นสัตว์บังเงาลมพัด ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กุณปอ 21 กุณแม่ 12 ปิตามาดอน เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยาฮัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลาย ป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋น หนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน ละเดิกลูกเจ้า ฮิเข้าหอมของ เหื่อป้อไหลนอง บ่มีหว่างเฮือน โอ้ย โอ้ มันก้ามา ลูก ต้องเฒ่า ป้อบ่อินดูต๋ากาหาลูกเต้า บ่กึ๊ดหาบุญคุณแม่เลี้ยง เกิดมาเป๋นคน ก๋ายเป๋นมอดเมี่ยง มาจ๋าตอบต๋ามึงกู เลี้ยงใหญ่มาแล้ว กลับก๋ายเป๋นศัตรู เปรียบเหมือนดังงูตั๋วปิ๊ดแก่นกา ป้อแม่สั่งสอน จ่องห้องสวกกา จากกำมายืนลุก กั้นสู่เจ็บเป๋น สู่จักฮู้ตุ๊กข์ สู่จักหวั่นไหวหากุณ ลูกเปรตลูกยักษ์ เตวทัตมาสูญ บ่กึ๊ดหาบุญคุณ แม่เลี้ยงพ่อเจ้า หนีไปเอาผัวเอาเมียต่างด้าว ฮักเหลือมารดาแม่ไท้ พระเจ้าของตั๋วมาตุ้มละไว้ บ่ปิ๊กปอกหน้ามาใจ๋ ได้ผัวร่วมฮัก เมียแปงเตรียมใจ๋ ลวดบ่อาลัยมารดาแม่เจ้า บุญป้อแม่ตั๋วเหนือหัวตั้งเก๊า เหนือตั๋วยิ่งเฮาลูกฮัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อมัวเมา ได้ผัวร่วมฮัก เมียแปงเป๋นสาว ลวดใจ๋มัวเมา บ่แยงถี่ขึ้น แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื่น บ่กึ๊ดหาบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเปียม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้ว กลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กข์ใจ๋ เยียะก๋านตึงเฒ่า ปอหิวแห้งลุยอ่อนนัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เหย บ่มีใผเฝ้า มาสัวตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบานป๊อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถอยจ๊า หวังเถิงสวรรค์อินทร์พรหมจั๊นฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องน้อย ต๋ามกำมีบอกตั๊ก จ๋ำใส่ใจ๋เน่อเจ้าลูกฮัก เหมือนกั๋นจุผู้ญิงจาย บทนี้เป๋นของแม่อุ๊ยศรีแก้ว ศรีดินเน่อ ปี้น้องต้านผู้ฟัง ซึ่งมันมีหลายขั้นหลายต๋อน ตี้เอามาออกอากาศจ๊อยหื้อฟังบ่อยๆ นี่ เนื่องจากว่ามันเป๋นช่วงเดือนแม่ และก็วันพูกเนี่ย วันตี้ 16 กันยายน ปี้น้องต้านผู้ฟัง ตี้อาคารเฉลิมพระเกียรติ 80 พรรษา หลังศาลากลางเนี่ย เป๋นหอประชุมขององค์การบริหารส่วนจังหวัด ซึ่งไปขอใจ๊สถานตี้ตี้หั้น ก็จะมีปี้น้องหมู่บ้านก๋องทุนแม่ของแผ่นดิน หมู่บ้านก๋องทุนแม่ของแผ่นดิน สำนักงานพัฒนาชุมชนทุกอำเภอ ปี้น้องต้านผู้ฟัง ต้านนายอำเภอทุกอำเภอ ก็จะมาร่วมกั๋น ร่วมกิจกรรม เฉลิมพระเกียรติสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ในโอกาสวันแม่ของแผ่นดิน ซึ่งตี้ผ่านมานั้นในช่วงสิงหาคม ป้อหลวงและประธานทั้งแปดจังหวัด ได้เดินทางไปเป๋นตั๋วแทนของจังหวัดต่างๆ โดยได้มีกระทรวงมหาดไทยเป๋นผู้รับมอบเงินพระราชทาน เปิ้นฮ้องว่าขวัญถุงก๋องทุนแม่ของแผ่นดิน หมู่บ้านต้นกล้าละ 8,000 บาท โดยมีกระทรวงมหาดไทยเป๋นผู้รับมอบ และก็ได้นำมอบผ่านมาเถิงต้านผู้ว่าราชการจังหวัด ในวันพูกเนี่ย ปี้น้องต้านผู้ฟัง ผู้แทนของผู้ว่าราชการจังหวัดเจียงใหม่ ก็จะไปเป๋นตั๋วแทน นำเงินขวัญถุงก๋องทุนแม่ของแผ่นดิน มอบหื้อหมู่บ้านต้นกล้าก๋องทุนแม่ของแผ่นดิน พร้อมกั๋นนี้ก็ได้มอบพระบรมฉายาลักษณ์ของพระบรมราชชนนีพันปีหลวง หื้อหมู่บ้านก๋องทุนแม่ของแผ่นดินในปี๋ 2564 และก็ 65 2 ปี๋ซ้อน ในวันพูกนี้ หลังจากเสร็จพิธีมอบพระราชทานเงินขวัญถุงก๋องทุนแม่ของแผ่นดินเสร็จเรียบร้อย ก็จะมีพิธีมอบรางวัลหื้อหมู่บ้านดีเด่นห้ารางวัล ปี้น้องต้านผู้ฟัง พูกเนี้ย ตี้หอประชุมเฉลิมพระเกียรติหลังศาลากลาง ตี้เปิ้นจัดงานฤดูหนาว แล้วก็หลังจากนั้นก็จะมีพิธีตอดผ้าป่า ปี้น้องต้านผู้ฟัง โดยจะนำปัจจัยรายได้ตึงหมดนั้น สมทบก๋องทุนแม่ของแผ่นดินในบัญชีของเครือข่ายจังหวัดเจียงใหม่ ในอนาคตก็จะใจ๊เงินส่วนเนี้ย ปี้น้องต้านผู้ฟัง ไปพัฒนา ไปหื้อก๋านอนุเคราะห์จ้วยเหลือหมู่บ้านก๋องทุนแม่ของแผ่นดินตี้ด้อยโอกาส ผ้าป่าของทุกอำเภอเนี่ยจะตอดถวายในวันพูกนี้ เวลา 10 โมงเกิ่ง โดยตางจังหวัดเจียงใหม่ได้กราบอาราธนานิมนต์พระชาญชัย กันตะวิโร เจ้าอาวาสวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเจียงใหม่ ไปเป๋นองค์รับ และก็มอบหื้อเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ ในวันพูกนี้ นอกจากนี้แถมกิจกรรมนึ่ง ปี้น้องต้านผู้ฟัง ก็มีก๋านรับบริจาคโลหิต เพื่อน้อมเกล้าถวายในโอกาส 90 พรรษา และก็เกล้าจะน้อมถวายเลือดโลหิตเนี่ย ตึงประเทศเนี่ย ปี้น้องต้านผู้ฟัง เนื่องจากว่าหมู่บ้านก๋องทุนแม่ของแผ่นดินเนี่ยแบ่งออกไปเป๋นโซนเป๋นภาค โดยความรับผิดชอบของ ปปส. แต่ละภาค ตึงหมดกั๋นในประเทศเฮาเนี่ยมีอยู่เก้าภาค เก้าภาค ก็มีก๋านบริจาคโลหิต 90 พรรษา 90 ล้านซีซี เพื่อถวายเป๋นราชสดุดีสมเด็จพระบรมราชชนนีพันปีหลวง ตี้กิจกรรมวันแม่ของแผ่นดินในวันพรุ่งนี้ ตี้หอประชุมเฉลิมพระเกียรติ 80 พรรษาหลังศาลากลางเนี่ย ก็จะมีกิจกรรมนี้ ต้านใดตี้ไปบริจาคโลหิต ก็สอบถามหาป้อหลวงเนาะ ถ้าไปเป๋นกรณีพิเศษ ตะกี้นี้ได้ประสานไปหลายหมู่บ้าน ไปหลายหมู่บ้านว่าถ้าไปตี้ยังบ่ได้ส่งเส้นเนี่ย ก็ไปเซาะถามหาป้อหลวงว่าประธานเครือข่ายของจังหวัดคนไหน ก็จะมีของรางวัลมอบหื้อเป๋นสินน้ำใจ๋ อันนี้ก็ขอแจ้งหื้อทราบ ก่อนตี้จะเข้ารายก๋านเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นมีสปอตเกี่ยวกับก๋านตอดกฐิน ของวัดฝายหินดูเหมือนจะเป๋นวันตี้ แต่เจ๊านี้ต้านผู้อำนวยก๋านสถานีก็ได้ส่งไลน์หื้อป้อหลวง ตี้วัดฝายหิน ก็จะมีก๋านทำบุญทอดกฐินจากมหาวิทยาลัยเชียงใหม่ประจ๋ำปี๋ 2565 ในวันเสาร์ตี้ 29 เน่อ ปี้น้องต้านผู้ฟัง วันเสาร์ตี้ 29 ตุลาคม ตี้วัดฝายหิน ปี้น้องต้านผู้ฟัง ก็ไปตั้งแต่เมื่อใดก็ได้ ตั้งแต่เวลาใดก็ได้ เปิ้นจะทำพิธีแต๊ๆ ก็ปู๊น ประมาณ 13 โมงเป๋นต้นไป ต้านจะไปเวลาไหนก็แล้วแต่ ก็ไปตี้บนวัด ไปติดต่อสอบถาม ไปร่วมบริจาคได้เน่อ ปี้น้องต้านผู้ฟัง ในวันเสาร์ตี้ 29 ตุลาคม ก็จะเป๋นก๋านทำบุญทอดกฐินประจ๋ำปี๋ แล้วก็นอกจากนี้ตี้วัดร่องอ้อก็มีเหมือนกั๋น ก็ยังก่ำลังหาวันอยู่ ยังหาวันบ่ได้เตื้อ ถ้ามันได้แล้วก็จะมาแจ้งประชาสัมพันธ์หื้อทราบ ก็ต้องขอกราบขอบพระคุณอนุโมทนาบุญกับป้อนายเอียนไว้ ตี้ได้แจ้งความประสงค์ เป๋นเจ้าภาพเจ้าศรัทธา เป๋นยอดตานกฐินในปี๋ 2565 ของวัดร่องอ้อ ก็เดี๋ยวก็หาวันได้แล้วก็จะได้พิมพ์ซอง จะได้พิมพ์ซอง ป้อหลวงนี่ก็หำสายนึ่งเน่อ ปี้น้องต้านฟัง มันเป๋นกฐินสายนะ ป้อนายเอียนไว้นี่เป๋นประธานเก๊า เป๋นประธานใหญ่ และสายของป้อหลวงนี่ก็มีป้อหลวงเป๋นประธาน นายสมหวัง ธาตุอินจันทร์ ประธานเครือข่ายจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ นี่เป๋นประธานสายนึ่ง ใผจะฮับเป๋นหำสายก็ต่อๆ กั๋นไปอะ ปี้น้องต้านฟัง จะมีกี่สายก็บ่เป๋นหยัง ภาวะเศรษฐกิจมันบ่ค่อยดี เฮาก็บ่ได้บังคับกฎเกณฑ์ว่าจะต้องตั้งต้นตะอั้นตะอี้บาท ปี้น้องต้านผู้ฟัง เพราะบางทีปัจจัยสตางค์เนี่ยมันหายาก มันหามีปะเลอะ สตางค์นี่บ่ใจ้ว่าไปอยู่ตี้คนรวยตี้เดียว มันอยู่กับทุกคน คนตี้เปิ้นเยียะก๋านทำงานนะ มันอยู่กับทุกคน มันจะอยู่เมินบ่เมิน ก็มันอยู่ตี้คนบริหารสตางค์อะ ปี้น้องต้านผู้ฟัง ถ้ากิ๋นได้จ่ายโอย มันก็อยู่ได้เมินนะ มันไปหายแซบอะ หลายคนน่ะ ลองถ้า ลองฟังข่าวพวกอะ บางทีมีเงินจั๊นนักแต๊ๆ กิ๋นๆ เงียวๆ บ่เยียะก๋านทำงาน บ่กึ๊ดบ่สร้างอย่างเงี้ย กะเดี่ยวมันก็หนีหายแซบอะ สำหรับตี้คนตี้เปิ้นหมั่นขยันอะ เปิ้นบ่กิ๋นบ่เอี่ยวเนี่ย เปิ้นจ้างกิ๋น จ้างใจ๊ จ้างเก็บ จ้างออม มันก็มี บ่อดต๋าย อันนี้ก็ฝากไว้ ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า เฮาจะทำตางใดก็ได้ เฮาตั้งใจ๋ทำ ทำด้วยใจ๋ ต๋ามก๋ำลังแรงศรัทธาของเฮา เพราะฉะนั้นปี๋นี้กฐินวัดร่องอ้อเป๋นกฐินสายเน่อ ปี้น้องต้านผู้ฟัง เป๋นกฐินสาย หลังนึ่งครอบครัวนึ่งจะเอาสายนึ่งต้นนึ่งก็ได้ ปี้น้องต้านผู้ฟัง เฮาบ่ได้กำหนดกฎเกณฑ์ว่าต้นไหนต้องได้เงินตางอั้นตางอี้ ปี๋นี้เฮามีก๋านก่อสร้าง เฮาก็จะเก็บออมเป๋นเงินไว้ ปี้น้องต้านผู้ฟัง ตางวัดก็มีความประสงค์ใค่ได้ตี้ดินน่ะ หันว่าเปิ้นติดป้ายจะขายหั้น มันจะแต๊ก๊าบ่แต๊ก๊า ก็บ่ได้ติดต่อทาบทามนะ ถ้าเฮาติดต่อได้อย่างใด ก็อาจจะมาคิดว่า เอ๊ะ มันตกตารางเมตรเต้าใดนะ ปี้น้องต้านผู้ฟัง เวลาเฮามีก๋านมีงานวัด ถ้ามันกว้าง มันก็ม่วน มีก๋านปลูกต้นไม้ต้นตอก หรือสร้างพระรามเนี่ย พามเปียง ปี้น้องต้านผู้ฟัง มันร่มเย็นเนี่ย วัดก็มีความจ๋ำเป๋นตี้ต้องบูรณะสะปะ ปี้น้องต้านผู้ฟัง หื้อมันสวยงาม เข้าไปผ่อแล้วม่วนหูม่วนต๋า ม่วนอกม่วนใจ๋ วัดคือโรงพยาบาล เป๋นสถานพยาบาลตางด้านจิตใจ๋ของคนตี้เข้าไป ปี้น้องต้านผู้ฟัง มันมีแต๊สิ่งตังหลายเหล่าเนี้ย ช่วงนี้เป๋นช่วงวันแม่ ก็มาจ๊อยวันแม่ติ๊กๆ เอาจ๋นคนฟังก้ายอะ บุญแม่บ่นัก คงต๋ายเป๋นผี จีวิตอินทรีย์ ลืมคิงกระด้าง อันนี้ต๋อนเปิ้นเกิดอะ ต๋อนแม่จะเกิดอะ มันตึงหุยวอกไวๆๆ นะ ปี้น้องต้านผู้ฟัง สมัยเมื่อเฮาเป๋นละอ่อน ถ้าได้ยินใผหุยนะ เฮาปะล่นไปผ่อเนาะ ต๋อนนั้นเจื้อกมัดติดขื่อปุ้น มือนี่ดึง เอาเจื้อกมัดติดขื่อ แล้วผ้าขาวม้าผ้าตองเนี่ยมัดต่อมา เพราะว่าถ้าคนตี้เจ็บต๊องจะเกิดไปก๋ำเจื้อก เจื้อกจะบาดมือเนาะ พอมันเจ็บต๊องนักเข้านักเข้า มันดึงแฮงเข้าแฮงเข้าเนาะ ขนาดผ้าตองนี่ปั้นเป๋นเกี่ยวนะ โอ้ แทบจะต๋ายลืมแหละ ปี้น้องต้านผู้ฟัง เนี่ย มันเป๋นกำค่าวตี้เปิ้นแต่งแต้มไว้ เป๋นท่อน เป๋นท่อนน่ะ ปี้น้องต้านผู้ฟัง บุญแม่บ่นัก คงต๋ายเป๋นผี จีวิตอินทรีย์ ลืมคิงกระด้าง ส่วนป้อปิดต๋ามานั่งป้องข้าง เอาน้ำยามาทาลูบไล้ เอายามาฝนน้ำมนต์มาป้าย สติแม่ได้คืนมา ลมขึ้นปันก๊าง มืดฟางแก่นต๋า ใจ๋แม่ดีมาเล็งหันลูกเต้า แม่นึกในใจ๋ว่าเจ้าเหยเจ้า แม่อุ้มเอานายปอกปก เลือกเอาวัตถาแผ่นผ้ามาปก แล้วยกใส่โลงแป๋งดี จึงขานปากตัก ว่าผีเหยผี ว่าป้อสามตี้แล้วตี้ตอยดง แม่ร่ำไรตี้เสียงดังก้งก้ง แล้วยกไปตำเมียดไว้ แม่ก้อยฮักษาลุมลาลูกไว้ แม่นั่งสีต๋าไห้ตึงวัน อันเนี้ย ปี้น้องต้านผู้ฟัง เป๋นค่าวตี้ถ้าฟังเข้าใจ๋ ปี้น้องต้านผู้ฟัง ถ้าละอ่อนฟัง ลูกหลานฟังเนี่ย บางคนนี่ไห้ ไห้ มานึกเถิงว่า เออ บ่ตันได้เลี้ยงแม่สักกำ บางคนแม่ต๋ายนะ ขณะตี้แม่บ่ต๋ายนี่ด่าแม่ ด่าแม่ แม่ใค่ได้หยังก็ด่า เออ ปี๋แล้วก็ซื้อโลด โอ้ ปี๋นี้ท่าจะหนาว ใค่ได้ผ้านวมสักผืน โห แล้วก็หื้อโลดอะ วันนั้นเปิ้นก็มาแจกโลด พอเปิ้นต๋ายไปแล้ว ปี้น้องต้านผู้ฟัง มากิ๋นแหนงตวย อี่แม่เปิ้นมักแก๋งแคเนาะ มักจอผักกาดเนาะ หรือมาอั้นบางเตื้อก็มักจิ๊นแห้งเนี่ย ปี้น้องต้านผู้ฟัง เอามาย่างเป๋นแดดเดียวแล้วเอามาผิง หอมๆ ต๋ำน้ำพริกบ่ากอกหื้อเปิ้น ต๋ำน้ำพริกโจ๊ะหื้อเปิ้น เปิ้นชอบกิ๋น ก็มาถามกิ๋นหาว่าได้อยู่กู้อีด อี่แม่นั้นถ้าไม่กิ๋นอย่างนั้น ของใจ้มีต๋ำนี้ ต้องได้ไปเซาะหั้นเซาะนี่ กว่าจะมาเยียะแถมนี่ลอ บ่ากองเปิ้นต๋ายไปแล้ว อุ้ย ด่าใส่ขันโตก งามแต๊งามว่า เอาไว้หลังร่อง ต่อยป๊กๆๆ ลุกมากิ๋นเน่อวะ ไม่ไปกิ๋นได้จะใด เนี่ย อันนี้มีแต๊เน่อ ปี้น้องต้านผู้ฟัง ยามเมื่อนางลุก แม่ก้อยก็ผัน หายใจ๋ออกดังอิดหิวอ่อนๆ แม่ลำบากใจ๋เปียงนกถูกบ่วง ตี้นายพรานผูกมัด เออ เออ หาวหาว ลมขึ้นก้ำยัด ยามเมื่อแม่เจ้าปามาน เติงเดือนมาแล้วแม่ต้องตุ๊กข์ผาน ไว้หาของตานบุญคุณแม่เจ้า เนี่ย ปี้น้องต้านฟัง เปิ้นลำบาก เมื่อยามตี้เปิ้นจะเกิดเฮานะ เกิดแล้วนะ ปี้น้องต้านฟัง บ่ใจ้ไปไหนได้ ต้องมาอยู่เดินไฟกิ๋นข้าวจี่เป๋นเดือนๆ กิ๋นต้มใบมะยมว่ะเนี่ย อาบน้ำใบเป้าเนี่ยเนาะ กิ๋นน้ำปูเลยอะ ปี้น้องต้านฟัง เป๋นเดือนนะ บ่ใจ้เมื่อวันสองวันนะ อ้าว มีข่าวนี่บนได้มาจอยหื้อฟัง อันนี้เรื่องอย่างม่วนเน่อ ขึ้นคมหัวใจ๋ หาไทยลำปิด เส้นทางชีวิตโศกลำเหลือหลาย เมื่อตั๋วอ้ายนี้ต้องมาจากหาย ละหื้อน้องอยู่ได้บ่วายโศกเศร้า กึ๊ดหาอาลัยหวังเมินกุมเฒ่า สองแฮงเฮาร่วมคิด สองสายใยสองใจ๋ร่วมสิทธิ์ ติดต๋ามสู่ปอแฮง ได้ลูกสืบเจื้อ ฮักเหมือนแก้วแสง จักได้กิ๋นแฮงลูกในปายหน้า ส่งเสียเล่าเฮียนภาคเพียรอยู่ถ้า ตั้งต๋ารอคอยลูกไท้ ตี้อยู่ตี้นอนหาบกอนเซาะไซ้ หยาดเหงื่อสร้างวางแนว หลักฐานเฮานี้มีถ้วนต๋ามแถว เป็ดไก่หมาแมวก็เลี้ยงอยู่กุ้ม ปี้หาเงินทองน้องก็จ้วยตุ้มฮิ หามาเติมเติมกำ หลักฐานไฮ่นาข้าวป๋าและน้ำ ก็หาบ่ได้ยังแควน ลางเตื้อก็ตุ๊กข์ บางครั้งวางแผน ลางเตื้อคลอนแคลนอยู่ฮ่วมกั๋นได้ ลางเตื้อโจคดีมากมีไก๋ไก๋ ปอสุขสบายอิ่มต๊อง ผิดพ้องหมองใจ๋ อภัยอ้ายน้อง บ่ถือบ่ท่องออมซอม ลางเตื้อก็ฮัก เหมือนดอกไม้หอม ลางเตื้อก็งอม เหมือนแมวยี่เขี้ยว ตึงฮักตึงจัง ความหวังแสงสวย เกิดขึ้นกำเดียวบ่แต๊ เป๋นธรรมดา บ่ใจ้ข้อแม้ ใผบ่หลีกได้เลยนา เปรียบเหมือนดังลิ้นกับเขี้ยวแลนา คบกั๋นไปมาเพราะว่าอยู่ใก้ ยามเมื่อฮักกั๋นปานจะกิ๋นได้ จังกั๋นเปียงใดอดง้อ หัวอกแสลงหม้อแก๋งไฟจ้อ อยู่กั๋นก้นหม้อปอดำ มาต๋ายละน้อง สุดเสี้ยงเวรกรรม สุดตี้สุดกำ เซาะหามาอู้ เกยหันหน้ากั๋นตึงวันสอบสู้ อยู่กิ๋นเมินมาแต๊ไท้ นึกเถิงความดีของอ้ายปี้